來看敘利亞舊年12月份政變哦，最近閣再發生嚴重的流血衝突。臨時政府的安全部隊佮流亡前總統阿薩德的軍隊相戰4日，已經有1300個人死亡囉。敘利亞新領導人夏拉嘛表示講，一定會對殺害平民的行為來追究責任。敘利亞臨時政府安全部隊佮效忠前總統阿薩德的阿拉維派戰士，佇敘利亞沿海省份拉塔基亞激烈交戰。這個省也是阿薩德所屬的阿拉維派的大本營。雙方自頂禮拜四初六起爆發武裝衝突，兩邊戰士攏有傷亡，加上平民被殺，死亡人數超過千人。敘利亞臨時政府領導人夏拉承認國家這馬面臨新的危險。初九宣布成立獨立委員會，專責調查針對平民的屠殺行動。 يتمثل في محاولات فلول النظام الساقط ومن ورائهم من الجهات الخارجية خلق فتنة جديدة، فليس أمام هؤلاء سوى خيار واحد وهو تسليم أنفسهم للقانون فورا。初九佇首都大馬士革，數百位敘利亞民眾組織抗議，要求停止暴力衝突。過去幾日的武裝事件，真濟住佇沿海地區的居民攏逃離家園。路透社引用敘利亞安全人士的講法，包括拉塔基亞在內等地衝突狀態已經緩和。暴力衝突源自初六政府軍遭著炮擊了後引起的。 An ambush attack that killed over a dozen Syrian security forces near the coastal city of Latakia quickly turned into the worst fighting that Syria has seen since its 13-year civil war. This is further going to complicate matters for Syria's new authorities as they struggle to negotiate a settlement with the Kurds of the northeast and the Druze in southern Syria, as they struggle to exert state authority across the war-torn country. 阿拉維派佔敘利亞人口10%，是伊斯蘭什葉派分支。敘利亞大部分是遜尼派。案發初期，網路上有袂少包括處決無穿衫遺體倒佇路邊頂，殺戮影片轉傳。華盛頓郵報報導，這攏助長宗派對立情緒。美國國務卿魯比歐譴責敘國境內的暴力衝突。聯合國也呼籲敘利亞臨時政府追究惹事者的責任。公視新聞吳偉玲編譯。